আর গাইস, চেষ্টা পাররা। আমি আসলে শীতর মাঝে কাঁপরাম, খুব বেশি স্নো পড়ের, স্নোর ঠেলায় আমি ঘর তনে বারইতাম পারছি না। আর চাউর মাঝে স্নো পড়ি যায়, বুঝছইন নি গাইস, চেষ্টা পাররা। চা সারা দলা অই যায় স্নো পড়তে পড়তে। মাঝে মাঝে স্নো তো পড়ে। এখন এবার স্নো পড়ে নাই? কম পড়ে। হ্যাঁ? পরদিন পড়ছে। যে স্নো পড়ের ভাই, তো তোর স্নো পড়ে, ঠান্ডা লাগে না নি? জি না, জি না, ঠান্ডা লাগে। স্নো পড়তে পড়তে অবস্থা খারাপ। হ্যালো গাইস, আসসালামু আলাইকুম। তো দেখতা পাররা, এখন সকালবেলা, তো সকাল বাজিয়া এখন প্রায় 6টা। তো 6টার সময় এখন আমি বারা যাইমু, মেইন রোডর দিকে যাইমু, গিয়া আপনারারে দেখাইমু বর্তমানে কিতা অবস্থা। আর গাইস, চেষ্টা পাররা, আমি আসলে শীতর মাঝে কাঁপরাম, শীতে কাঁপরাম, খুব বেশি স্নো পড়ের, স্নোর ঠেলায় আমি ঘর তনে বারইতাম পারছি না, স্নোর ঠেলায় আমার মামা ঘরো ভাই ঘর তনে বারইতে পারছে না, আমি বারই গেছি, বুঝছইন নি? খালি আপনারারে দেখাইন লাগি, ভিডিও দেখাইন লাগি, বুঝছইন নি? আমি স্নো টনো কুন্তা মানরাম না। একটু পরে মেইন রোডো যাইমু, মেইন রোডো গিয়া হনো মানষর উপরে স্নো ফালাইমু, বুঝছইন নি? খালি লগে থাকউক্কা, গাড়ি থেকে থাকউক্কা। তো এখন ওদিকে লামমু, লামিয়া অউ কুয়াশার বায় যাইমু, আটি উটি একটু আইমু, আপনারারে দেখাইয়া, বুঝছইন নি গাইস? আর ওই দেখউক্কা, দুইজন মানুষ আছইন, যাইমু, তারার নু স্নো ফালাইমু, বুঝছইন নি? আপনারা গত ওই যে স্নো পড়ের। আর কার কিতা অবস্থা গাইস, অবশ্যই আপনারা কমেন্টর মাধ্যমে জানাইবা। আর ভিডিও যারা দেখরা অবশ্যই গাইস, প্লিজ ভিডিওটা শেয়ার মারিয়া পেজো লাইক ফলো দিলাইবা, বুঝছইন নি? আর গ্রামগঞ্জে যাউক্কা, এখন শীতর সময় গিয়া প্রাকৃতিক ফিল লউক্কা, দেখবা নে ভালা লাগবো। ভাই, যে গতরে যে স্নো পড়ের বা। ইতো স্নো পড়ের, ইয়া। স্নো আস্তা ভিজি গেছে ভাই। সালামু আলাইকুম ভাই। জি ভাই, ভালা, কিতা অবস্থা? ডিউটি চলের নি? এখন কিতা করবা? অগুন বার করবা না কিতা? ঘর তনে ধান? তে? ও। যে স্নো পড়ের ভাই, তো তোর স্নো পড়ে, ঠান্ডা লাগে না নি? জি না, জি না, ঠান্ডা লাগে। স্নো পড়তে পড়তে অবস্থা খারাপ। আরো আগে আইতাছইন, ধান কাটা শেষ অই গেছে। ধান কাটা কোন দিন শেষ অইছে ভাই? ওই যে আর তো 10-12 দিন হলো। 10-12 দিন নি? ওটা ঘুমাইছিস নাকি রে রাইত? জি, জি, জি। ও, তো চুরে নিবো কি ফারা দিছইন? জি। সমস্যা। সো গাইস, চেষ্টা পাররা, এখন ভাই সকাল 6টা, আর 6টার সময় ঘুম তনে উঠি আমি বারা আইছি, উড়াতাড়া করিয়া রেডি অইয়া ব্লগ করার লাগিয়া। আর চেষ্টা পাররা আসলে গ্রামর প্রাকৃতিক পরিবেশগুলা ইতা খুব সুন্দর। আর যখন তারা ইতা ধান উন কাটছইন, তখন আরো সুন্দর আছলো, বাট আমি তো তখন আইতাম পারছি না, যার কারণে আর ভিডিও করতাম পারছি না। আর দেখতা পাররা স্নো পড়ের গাইস, স্নো পড়ি আমার গত তো সারা একবারে দলা অই গেছে, স্নোর ঠেলায় মানুষ ঘর তনে বারইতে পারের না। আর তো হুডি মুডি লাগাইয়া এখন যাইমু গিয়া বাজারর বায়, এখন বাজার খোলা পাইমু নি ভাই? তো আমি যে আসলে স্নো স্নো কররাম, তারা তো বুঝে না, তারা মনে করে ওটা মনে করে, ওটা মনে করে স্নোর কথা কইরাম। বাট ভাইর লগে মাতিছি, ভালা লাগছে। আর এখন যাইমু গি বাজারর বায় দিয়া। আর ভিডিওর মাঝে like, share, comment করবা, আপনার মতামত জানাইবা। আর প্লিজ ভিডিওটা শেয়ার করিয়া পেজটা ফলো দিলাইবা। আর অবশ্যই আপনারা আমার ইউটিউব চ্যানেলটা সাবস্ক্রাইব করবা, আসাদ আহমেদ blogs. So guys, দেখতা পাররা, এখন বাজারো আইছি, উত্তর বাগ কয় ইটারে, জাহানারা মার্কেট, আলীনগর গ্রাম। মেইন রোডো আইছি, দেখতা পাররা। মানুষ। ও, স্নো পড়ে। জামাল আর আমি আর আমার ভাই, চা দেও, ভাই, এক কাপ। ঠান্ডা তো খুব বেশি, তেমন বেশি না। ঠান্ডা? জি না, আজকে কম। আজকে কম। বাহ, বাহ। কালকে এর তুলনায় সিলেট বেশি। কুয়া ধরে বিল্ডিং বাল্ডিং না নিয়ে সারা কুয়া দাফ দিয়ে পড়ি। বুঝা বুঝা থাকে। মাঝে মাঝে স্নো তো পড়ে। এখন এবার স্নো পড়ে নাই? কম পড়ে। হ্যাঁ? ওই দিন পড়ছে। আমি তো কাইল তো আইলাম, দেখলাম ঠান্ডা তেমন বেশি না। কালকে কম, পরদিন ঠান্ডা আছিল, দুই তিন দিন, মেঘ দুই দিন পয়লা ভালা অইছে। আমরা সিলেট তো স্নো ঠেলা মানুষ ঘর তনে বারইতে পারে না। সো গাইস, দেখতা পাররা, তারা এই মজা স্নো স্নো কররাম, তারা কইরা বাবা স্নো পড়ছে গত 2-3 দিন আগে, তেমন বেশি পড়ছে উঠছে না। মজা লইরাম আর কি, বুঝছইন নি? আর চাউর মাঝে স্নো পড়ি যায়, বুঝছইন নি গাইস? দেখতা পাররা, চা সারা দলা অই যায় স্নো পড়তে পড়তে। আর তো মানে, ইনো আইয়া ইচ্ছা স্বাধীন ভাবে চা খাইরাম, রাস্তাত আটি আটি চা খাইরাম, ওলা কেউ খাইতা পারবা, রাস্তাত আটি আটি চা। দোকান দেখো কই দি কই, আর আমি আইছি কই থাকি কই, চা খাওয়ার লাগি আটি আটি। আসসালামু আলাইকুম। মাতান গ্রামো স্নো পড়ে নি বা? স্নো পড়ে নি, স্নো? স্নো যে পড়ে আর কি, তা ঠান্ডা বেশি লাগে নি? খুব বেশি স্নো পড়ে না নি? আচ্ছা, আচ্ছা। না, স্নো মানে বরফ, কইরাম বরফ পড়ে নি? বরফ পড়ে নি? ও। কইলা না, বরফ পড়ে। বুঝছি। না, না, তোমার লগে মজা করলাম একটু। আমরা সিলেট যখন স্নো পড়ে, স্নোর ঠেলা মানষে ঘর থাকি বারইতে পারে না। বুঝছো নি? আর ওটা হইছে সৈয়দ নবী আলী মহাবিশ্ববিদ্যালয়, স্থাপিত 1990 ইংরেজিত। অত ওটা হইছে কলেজ, নবী আলী কলেজ দেখিলে আর একটু। হইছে নবী আলী কলেজ। সো, ই কলেজ থাকিয়া অনেক মানুষ অকল, এই এলাকার ছোটোখাটো মানুষ অকল, তারা ই কলেজো পড়ালেখা করিয়া আজকে তারা বাংলাদেশর অনেক বড় বড় পার্সন অইয়া তারা আছইন, অনেক সুনামধন্য ব্যক্তি আজকে তারা দেশে বিদেশে সব জাগাত তারা আজকে দেশর নাম কামাইরা, ই গ্রামর নাম তারা উজ্জ্বল করিয়া তুলছইন সবর কাছে। ও কলেজো পড়ালেখা করিয়া এবং অনেক কৃতি সন্তান আছইন ই গ্রামর, যারা আসলে আমি সবর নাম কইতে পারতাম না, সবর নাম কইলেও আসলে কম অইযিবো, বুঝছইন নি? অনেক কৃতি সন্তান অকল আছইন যারা ই গ্রামর লাগি অনেকটা করছইন। এত পারো। Awesome. So guys, দেখতা পারছইন আপনারা, টুকটাক খুব সুন্দর করি দেখাইছি ভিডিওটা, আশা করি আপনারার ভালা লাগছে। আর লগে তো কেউ নাই, লগে কেউ না থাকার কারণে আসলে আমি ব্লগও ভালা মতো করতাম পারছি না। যদি কেউ জন লগে থাকতো তাইলে ভালা অইলো অনে। তো মামাতো ভাই তো আর উঠছে না ঘুম তনে, তারে থইয়া আমি আইছি। প্রতিদিন মামাতো বইনাইন তো কইলা, "ভাই, ভাই, আমরা যাইমু, আমরা যাইমু, আমরা যাইমু, আমরার লগে নিও।" মামাতো বইনাইন্তর কুনু খবর নাই। সকালে উঠি দেখি তারা মেসেজ দিছইন, "high, high, high, bye, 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 bye." কই তুমি? আমি উঠে দিলাম, "বইন ঘুম তনে উঠি গেছি, বাড়ি যায়নি।" আর দেখো, "ভাই, যে ঠান্ডা লাগে, বারইয়ার না, তুমি যাও গিয়া।" যাই হোক, সমস্যা নাই। তো দেখতা পাররা আসলে পরিবেশটা খুব সুন্দর। আর আজকে দেখতা পাররা হুডি উডি লাগাইছি। আমি আসলে হুডি উডি ফিন্দি উন্দি না, তো হুডি লাগাইছি, হুডি লাগাইয়া জ্যাকেট ব্যাকেট ফিন্দিয়া ভাই একটু বারইছলাম আর কি, ব্লগ টলগ করাত। তো ই জাগা সারা আমি স্নো দিয়া দলা করিলিছি, দেখতা পাররা গতরা স্নো উনো পড়িয়া দলা অইগেছে একবারে সাদা, খালি স্নো পড়ের। স্নো খাইলাই, আউক্কা দি খাই। স্নো পড়ের, খাইলিছি স্নো। তো অতটুকু ভিডিওটা আশা করি আপনার কাছে ভালা লাগছে। আর ভিডিও যদি ভালা লাগে থাকে অবশ্যই গাইজ পেজর মাঝে লাইক দিবা, ভিডিওত like, share, comment করবা। আর যারা যারা এই মুহূর্তে ইউটিউবে দেখরা অবশ্যই গাইজ আপনারা আমার ইউটিউব চ্যানেলটা সাবস্ক্রাইব করি লিবা। তো ভালা থাকবা, ভিডিওটা অনে এন্ডিং, আর বিকালে আরো ভিডিও আইবো। সো গাইজ ভালা থাকবা, দেখা অইবো next video, next টপিকো। তো সে ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।